日頭落山，後生仔對發爺爺个田洋項停下來，烈日、狂風都無分佢慢下來，接著越行，家園就越大，把等大家建立家園个夢想，拚啦！1778年，一台中國商船堵著暴風雨，在絕望个大風大雨過後，佢兜漂到了一個神秘个大陸，係印度！喂喂，想在𠊎大印度生活，就愛看這兜个本等囉！印度總督分這群浪漫船員上岸，並且愛佢兜派出一儕人，在端午進前，騎馬在加爾各答地區兜一圈。該一圈就分這兜拿去開遣啦！Surprise！哇，這係週年慶加烏色星期五加老闆哭了大放送，當然愛拚命騎！故所船員代表阿奇，油門吹到底，大秀一波！在發爺爺个土地項，兜仔歸大圈仔，印度總督好吃驚啊！係恁樣，在阿奇个努力之下，這兜區域就變做華人在印度最早个家園。當然，這正係傳說定定，這類个故事版本當多。毋過阿奇這儕人確實係華人在印度个開墾先鋒之一。加爾各答甚至有用佢來安名个地區。恁呢，華人做麼會走到印度呢？18、19世紀，印度摎中國有瀰漫又密切个貿易關係。哦，原來係鴉片啊！英國在殖民地印度種鴉片，正拿去摎中國換盡重要个茶米、布料帶轉歐洲。大時代个貿易系統之下，乜為當時出外落籍个中國移民提供機會，前往有不少錢幣个加爾各答開發新天地。該講到開墾，定著就有生存技能滿點个客家人啦。佢兜主要生活在加爾各答郊外个塔壩，除了當輒做个開餐廳、開美容院，佢兜還會做一項無分主流接受个禁忌工作，做皮匠。欸，皮匠仰仔呢？原來，在印度教个影響之下，大部分个印度人都摎牛仔準做係神聖个動物，另外任何動物个排泄物摎遺體都分認為係無純潔个東西。故所，摎神聖个牛仔㓾忒，還會摸著動物个屍體，只有種姓制度盡低層个人正會去做這種頭路。這種頂緊个傳統觀念，正為客家人帶來一片藍海，當好賺。客家人个製皮事業在最高峰有300零間工廠，逐日處理3萬零張个牛皮，瘋狂外銷到全世界。毋過，在好看相个銷售成績背後，煞有華人當難融入印度社會个悲傷。價值觀摎生活習慣無共樣，害華人分準做最低等个賤民階級。1962年，中印戰爭爆發，還較分印度个華人變做過街老鼠，當難做人啊！無想到恁樣還吂算。1990年代後，跈等城市現代化个推動，高污染又需要土地个製皮業乜開始沒落，當多客家朋友在無頭路又無分人接受个環境之下，只好向歐美、澳洲抑係臺灣來遷徙，行上再過移民个路程。今晡日，加爾各答還係印度第二名个大城市，塔壩乜係都市擴張个過程當中，變做市區个一部分。雖然當地華人族群緊來緊細，後生一輩乜大體離開家鄉，毋過留下來个人，還係在城市个入口，覕在中國城大圓个牌坊，摎大家講這片頭擺个故事。下二擺講到印度，除忒寶萊塢、咖哩摎奶茶，𠊎乜做得分享這兜印度大地項盡無共樣个風景哦。可可客棧，哈哈哈店，𠊎兜正來尞。